사진도 찍어. 도망가려고 이렇게 또. 그치? 오늘 할수 있어. 자꾸 땡겨가. 너 주인이 열렸어? 물렸어. 아니, 배가 물렸어. 어머, 멧돼지 엄청 커. 너무 큰 거 아니야? 저 개는 어디서 나온 개야? 저 개는 뮤직개야? 사냥꾼이 풀어나 봐. 근데 여기까지 내려온 거야? 사냥개냐? 사진 찍었어, 나한테 일반 돼지 보내줘. 아니야? 어머, 피났어. 어떻게 멧돼지. 뒤에 피났어. 이상해. 그냥 가라고 했어. 사냥개가 아니야. 어머. 어떻게 된 거야? 불쌍해. 선우야, 가자, 야. 어머, 어떻게? 무서워. 야, 가자. 물렸다. 또 끊을 때까지. 어디다 전화해야 되는 거 아니야? 아니, 얘네 사냥개가 둘 있다니까. 주인이 어디 있는 거야? 지금 오고 있겠지. 어머, 너무 무서워, 어떡해. 포기하지 않는. 어? 포기를 안 해야 돼. 그러니까, 아니, 개도 불쌍하고, 멧돼지 다 불쌍하잖아. 현수야. 가자. 현수. 그거 포기는 애들이 좋아. 현수. 근데 걔는 세 마리잖아. 일로 와.